ఎటు పోతున్నావు మామ? సింగ సముద్రం. ఏం చేస్తావాడా? ఏముంది, అందరు ఫోటోలు పెడుతున్నారు, మనం కూడా పోయి ఫోటోలు పెడతాం. అమ్మారు టూర్ అనగానే వచ్చినావు, ఎక్కడికైనా నన్ను అడిగినావా నన్ను? నువ్వు తెలుసు కదా, అందరు పోతలేరు నార్మల్ సింగ సముద్రం పోతలేరు, మనం కూడా పోదాం. ఇంత ఫిక్స్ అయిపోయినావు, టూర్ అంటే నాటుకోపోయింది మనకు. ఫిక్స్ అయిపోయినా నేను ఎప్పటికీ అనుకున్నా పోదాం పోదామని అన్నావు. బ్యాక్గ్రౌండ్ మ్యూజిక్ వేసి నువ్వు వచ్చినావు ఇట్లా వేసుకొని. కానీ బోర్డు మొన్న ఫిట్ చేసారు ఈ 29th రోజు. ఇది మొత్తం అయిన తర్వాత కొంతమంది తిమ్మాపూర్ తర్వాత కన్వే అవుతున్నారు సింగ సముద్రం రూట్కి. ఎగ్జాక్ట్ ఈ కెనాల్ నుంచి లోపలికి వీడియో చూసే వాళ్ళు సింగ సముద్రం రూట్ గురించి. తిమ్మాపూరు సంద్ర లింగపూర్ మధ్యలో ఈ కెనాల్ ద్వారా లోపలికి 2.5 కిలోమీటర్స్. ఈ చెరువు గురించి ఆల్రెడీ చెప్పినా మన స్మాల్ ట్రిప్ టు బుగ్గ అనే వీడియోలో. ఇది నిజామాబాద్ చెరువు. ఇప్పుడు ఎందుకు చెప్తున్నా అంటే ఇక్కడ చెరువు దిగంగానే మా వాళ్ళ హోటల్ ఉంటుంది, అది రిప్రజెంట్ చేయడానికి. ఎవరైనా కొత్తగా చూస్తే చెరువు ఎక్కడ చెప్పిండని అనకుండా ఉండడానికి ఈ చెరువుని యాడ్ చేసిన. ఇది మా పక్క ఊరైన నిజామాబాద్లో. ఏం సార్ దానిలు ఎటు సింగ సముద్రం ఎందుకు అతా వాటర్ ఫాల్స్ చూడరా? హాయ్ సింగ సముద్రం చూడడానికి మా వాకింగ్ దోస్త్ అనిల్ కలిసిండి ఇక్కడనే. ఈ షాప్ కూడా మాకు కనగర్తులేదే, ఇక్కడ చెరువు కట్ట దిగుడుతూనే ఉంటుంది, వచ్చినప్పుడు విజిట్ చేయర్రి. నమస్తే చెప్పే, వచ్చినప్పుడు తాగుతాం. ఇక తిరుపతి బాయ్ నర్సన్న నా ఉపాధి దోస్తు. ఇది మొన్నటి వీడియోలో మిస్ చేసిన. ఎట్లా అంటే ఇది అది ఆ చెరువు కట్ట దిగుతూనే ఉంటాయి టెంపుల్. ఇది కొండ్రాపేట రూట్. ఇది ఎల్లమ్మ టెంపుల్ తర్వాత కొంచెం ముందుకు వచ్చాక లెఫ్ట్ సైడ్లో కొండ్రాపేట వెళ్ళే రూట్లో ఉంటుంది. కాళేశ్వరం వర్క్స్ జరుగుతున్నాయి కదా, అందులో ప్యాకేజ్ 9 ఈ వర్కే, మలక్పేట రిజర్వాయర్ వర్క్. మొన్నటి కాళేశ్వరం వీడియోస్లో అనిల్ జీలో టచ్ చేస్తారు అనుకున్నాం, కానీ ఇంకా పూర్తి కాలేదు కదా, అందుకే టచ్ చేయలేదు అనుకుంటా. ఇది బుగ్గ దాటినాక బుగ్గ దాకా వచ్చిన రోడ్డు విషయాలన్నీ స్మాల్ ట్రిప్ టు బుగ్గ అని ఉంటుంది, అది ఇక్కడ యాడ్ చేస్తా. ఆ లింక్ క్లిక్ చేసి చూడండి. వాళ్ళు ముందు వెళ్ళే వాళ్ళు డిజే సాయి వాళ్ళు. ఇది బుగ్గ దాటిన తర్వాత అక్కపల్లి రూట్లో. మొన్నటి వీడియోలో చెప్పిన కదా, ఒకప్పుడు మల్కపేట నుంచి వెళ్ళి ఇక్కడికి వస్తుంటాం ఆ రూట్ నుంచి అని చెప్పి. ఇక్కడ ముందట బోర్డు ఉంది కదా, ఆ బోర్డులో ఉంటుంది అక్కపల్లి మల్కపేట అని చెప్పి. ఇటు వెళ్తే మల్కపేట, లెఫ్ట్ సైడ్ వెళ్తే స్ట్రైట్ వెళ్తే అక్కపల్లి. వీళ్ళు రోడ్డు పైన ఇది ఉపాధి పని భాగంగా చెట్లకి గ్రిడ్స్ ఉంటాయి కదా, కట్టెలతో మంచిగా ఎవి మేయకుండా కట్టెలతో బాగా కట్టారు. వచ్చేటప్పుడు చూసినా మంచి ముండ్ల చెట్లే వేసారు, వాటికి కేర్ తీసుకోవడానికి. బుగ్గ అక్కపల్లిని దాటిన తర్వాత వచ్చినాక ఇక్కడ లెఫ్ట్ సైడ్ వెళ్తే ఎల్లారెడ్డిపేట, రైట్ సైడ్ వెళ్తే అల్మాస్పూర్ ఉంటుంది. అల్మాస్పూర్లో స్విమ్మింగ్ పూల్ ఫేమస్. ఈ కరోనా ఎఫెక్ట్ వల్ల ఎవరు వెళ్ళలేదు ఈసారి, లేకపోతే చాలా మంది వెళ్ళేటోళ్ళు ఇంటి విలేజ్ నుంచి. ఇక్కడ వచ్చి చెప్దామా? ఓకే, వచ్చినప్పుడే. ఈ పెద్దమ్మ టెంపుల్ వెనకాలనే కళ్ళు మండ ఉంటుంది. ఎప్పుడు ఇట్లనే మందితో మంచిగా సందడిగా ఉంటుంది. ఇది ఇటు సైడ్ నుంచి ఎల్లారెడ్డిపేట ఎంట్రన్స్,
ఇక్కడ నేను దానికి లెఫ్ట్ సైడ్ వెళ్తే సిరిసిల్ల, రైట్ సైడ్ వెళ్తే కామారెడ్డి. మనం ఈ కామారెడ్డి నుంచి స్ట్రేట్ వెళ్ళాలి. ఇప్పుడు సింగసముద్రం వెళ్ళాలన్నా, అటు నార్మల్ వెళ్ళాలన్నా కూడా ఇదే రూట్ నుంచి. ఇది ఎల్లారెడ్డిపేట సిటీ. ఇది ఎల్లారెడ్డిపేట సిటీ. కిలోమీటర్ రీడింగ్ చెప్పు. కిలోమీటర్ రీడింగ్. కిలోమీటర్ 306 అంటే 86. ఎగ్జాక్ట్ 20 కిలోమీటర్లు ఉంది కనగర్తి నుంచి ఇక్కడికి, అంటే మా ఊరు నుంచి ఇక్కడికి. మాకు సిరిసిల్ల 17 ఏమో వస్తుంది. 20 కిలోమీటర్లు ఉంది. ఇక్కడ అట్లా అనిపించదు కదా, ఎంతో దూరం అట్లా అనిపిస్తాయి కదా. రెగ్యులర్గా తిరిగిన దగ్గర అనిపిస్తుంది. నేను అక్కడ అంటే నేను ఎల్లారెడ్డిపేట కూడా మనకు సిరిసిల్ల అంతనే అప్రాక్సిమేట్లీ. కొండ్రాపేటకు ఎల్లారెడ్డిపేట 12 కిలోమీటర్లు, సిరిసిల్ల 18-20 వస్తుంది. మనం రోజు ఊళ్ళో 5 కిలోమీటర్లు తిరుగుతాం, నమ్ముతామా? అంతే, తెలిసిన దూరం అనిపించదు అంతే. చూసిరు కదా నగర్ పేరు, దీని గురించి చెప్పేదేముంది, ఇక చదువుకోరు. ఈ కాలేజ్ ఉంది కదా, ఈ కాలేజ్ వన్ ఆఫ్ ద బెస్ట్ కాలేజ్ ఇన్ ఎల్లారెడ్డిపేట. ఫంక్షన్ హాల్ అనుకుంటా. మార్కెట్ ఓకే. కాకా సింగసముద్రం ఇటేనా? ఇటా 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 ఇటా. ఈ ఏరియాకు నాకు విచిత్రం ఏంటంటే, లెఫ్ట్ సైడ్ అంతా బొప్పాపూరు, రైట్ సైడ్ అంతా గొల్లపల్లి. ఇది వచ్చేటప్పుడు అంటే మేము నర్మాల నుంచి రిటర్న్ అయ్యేటప్పుడు ఈ బొప్పాపూరు గొల్లపల్లి మీదకి వెళ్ళి ఎల్లారెడ్డిపేటకి వెళ్ళినాం. అంటే మనం వచ్చిన రోడ్కి వెళ్ళింది ఇది. ఇప్పుడు సింగసముద్రం వెళ్ళే రోడ్డు. ఈ వారం 10 రోజుల నుంచి నా కాంటాక్ట్ లిస్టులు ఉన్న ఎవరో ఒకళ్ళు సింగసముద్రం నర్మాల దగ్గరికి వెళ్ళి వాట్సాప్లో స్టేటస్ పెడుతున్నారు. అందుకే అమర్ను టూర్ అనగానే ఎక్కడికని అడగలేదు, అంతగా రిజిస్టర్ అయిపోయింది. ఈ వారం 10 రోజుల నుంచి గంభీరాపేట అనే మండలం. ఇక్కడ కనబడుతుంది కదా, ఇది హనుమాన్ టెంపుల్. ఇప్పుడు నేను ఫోకస్ చేసేది ఉంది కదా, ఇది హనుమాన్ టెంపుల్. ఇది రోడ్కు లెఫ్ట్ సైడ్ ఉన్న పెద్దమ్మ గుడి. ఇక అనిపిస్తున్న చెరువు పేరు జక్కుల చెరువు. ఇందులోకి నీళ్లు కూడా సింగసముద్రం నుంచి వచ్చి ఇక్కడ ఏరుతాయి. కాకా సింగసముద్రం ఏంటే ఇదేనా? యాక్చువల్లీ ఈ రోడ్ నుంచి 2.5 కిలోమీటర్స్ ఉంది సింగసముద్రం. ఇక్కడ నుంచి ఒకటే సీదా రోడ్ వచ్చే బ్రిడ్జ్. ఈ బ్రిడ్జ్ నుంచి సీదా వెళ్తే యాక్చువల్గా ఎల్లారెడ్డిపేట సిరిసిల్ల నుంచి వచ్చే వాళ్ళు ఆ కెనాల్ నుంచే మనం డైరెక్ట్ సింగసముద్రం వెళ్ళచ్చు. ఇక్కడికి వచ్చి చెప్పడం ఎందుకంటే కామారెడ్డి నుంచి కానీ మాచారెడ్డి నుంచి కానీ వచ్చేవాళ్ళు ఇక్కడ నుంచి డైరెక్ట్ రావచ్చు. ఇది ఇక్కడ నుంచి అంటే కామారెడ్డి రూట్ నుంచి మాచారెడ్డి నుంచి వచ్చే వాళ్ళకి ఇటు నుంచి సముద్ర లింగాపూర్ ఎంట్రన్స్. ఇంతకుముందు అక్కడ కెనాల్ చూపించాం కదా, ఇది మళ్ళీ అక్కడ కెనాల్ కన్నా కలిసి మళ్ళీ అక్కడికి రోడ్. ఇది ఇక్కడ నుంచి అక్కడ ముందర కాక సింగసముద్రం పోతుందా? ఇది అడగకుందా తోవా
ఓకే. మంది బాగానే వచ్చినట్టున్నారు. కామారెడ్డి నుంచి వెళ్ళి సింగసముద్రంకి వచ్చే వాళ్ళు ఇంతకుముందు రూట్ చెప్పినా కదా, వాళ్ళు ఈ కెనాల్ మీద ఉన్న బ్రిడ్జ్ నుంచే ఇక్కడికి ఎంటర్ అవుతారు. ఇక్కడ ఎవరైనా సింగసముద్రం చరిత్ర గురించి అడిగి మనం తర్వాత సింగసముద్రం చెరువు దగ్గరికి వెళ్ళాలి. ఇది ఎవరి కిందకి వస్తుంది మొత్తం? సముద్రలింగపురం. ఇప్పుడు సముద్రలింగపురం అంటే ఇటా ఇటేనా? ఆ మత్తలు ఫస్ట్ నుంచి వెళ్ళేవా? ఫస్ట్ నుంచి అక్కడ వేరే చేయించారా? నాకు తెలిసి ఈ సంవత్సరం ఈ సంవత్సరం మరి జనాలు అంత ఉన్నప్పటి నుంచి ఇళ్ళకి రాకపో భయమో. అవునా? ఇంకా జనాలు వాడడం అంటే ఈ సంవత్సరం మందికి బాగా తెలిసింది. నాకైతే ఈ సంవత్సరం. ఈ సంవత్సరం మీది ఎక్కడ? మాది కొనరాపేట కనగర్తి. అంటే జనం ఇప్పుడు ఈ కాలువ అవుతుంది కాబట్టి ఇంకా అది అవుతుంది. అది అదే డిజైన్ పాతదే. కొంచెం పెంచడం అట్లా కావాలనే కట్టిర్రా స్టార్టింగ్ ఇట్లా అవి 4 మత్తలు 5 మత్తలు అంటారు. ఎందుకంటే స్టార్టింగ్ 5 మత్తలు ఎందుకు ఫుల్ పోతే కాలువ కొట్టుకోపోకుండా కింద ఇది పెద్ద అలా కట్టి ఉన్న నీళ్ళ ఓసెస్ లో పోతాయి అన్నట్టుగా కోసేస్తుంది కదా మెత్తలను కింద కట్టి అది పోసే వరకు మంచిగా. ఇప్పుడు ఈ నీళ్ళు అన్నట్టు పోతాయి మరి? ఈ నీళ్ళు డ్యామ్. ఎక్కడ డ్యామ్? కర్నూలు పెద్ద పెద్ద. ఇప్పుడు దీనికి ఏమన్నా అక్కడ మన అప్పర్ మానే డ్యామ్ నర్మదా లింక్ ఉందా దీనికి? అంటే ఇది మధ్యలో దానికి మిడిల్ అన్నట్ట దానికి. ఇప్పుడు నర్మలా వేస్తాయి ఇక్కడ గోరెంటల నుంచి బాగా వస్తుంది ఒకటి. సోమర్పేట నేర్పల్లి అట్లా. ఏం పేట? సోమర్పేట నేర్పల్లి గోరెంటాల మల్లపల్లి ఇట్లా వస్తాయి. ఈ కాలు పోయేదేమో మళ్ళీ రాళ్ళు ఉన్నాయా ఇప్పుడు ఈ నీళ్ళు కలవని కాదు? దర్గా దగ్గర ఫుల్ అదేనా? ఇప్పుడు బంద్ పెట్టి ఓకే. ఈ నీళ్ళు అలా కలుపుతున్నాయా? అలా పోతాయి. ఆ కుంట అయిపోతుంది బంద్ పెట్టుకున్నారు. ఈ కెనాల్ ఈ సంవత్సరం స్టార్ట్ అయింది. ఈ సంవత్సరం 2 సంవత్సరాలు కానీ వర్కింగ్ నడబట్టి ఇంకా పూర్తి కంప్లీట్ కాదు. ఓకే. ఈ అఫీషియల్ పెట్టలే కన్నా ఇది మంచిగా కాలువలకి వెళ్ళి మస్తుంది. 11 ఊర్లోనే కలుపుకుంటుంది అంట కదా? 9 ఊర్లో. 9 ఊర్లో పంటలు పండిస్తాయి. నాగంపేట సైడ్ ఇక నాగంపేట దమ్మన్నపేట లింగాపూర్ గోరెంటాల గసింగారం బొబ్బాపూర్ కొట్లాపేట ఇవి 9 ఊర్లు చేపలు పట్టుకోవడానికి కూడా ఈ బెస్తులు 9 ఊర్ల వేరే వాళ్ళు రాదు. ఇప్పుడు భీమ్ మల్లెట్ పెట్టాడు సైడ్ మరి అది కిందికి కట్టేస్తుంది. దానికి టచ్ ఏం లేదు. ఇది బాగా దానికి అంటే అయిపోతాయి మన వాగు మన బ్రిడ్జ్ కాలే కొత్త బ్రిడ్జ్. ఎక్కువ నీళ్ళని అటు ఇప్పుడు దాని కిందికి వెళ్ళిపోయి అన్న కలుతాయి మన డ్యామ్. ఇప్పుడు మనకు కిందికి వెళ్ళిపోయాలి. ఇంత బయట ఏమో తక్కువ సార్ అన్ని మంచిగా ఉన్నాయి లొకేషన్ అయితే. హాయ్ అందరికీ. బేసిక్గా సోషల్ మీడియాలో వీడియోలు వైరల్ అవుతుంటాయి కదా, మా సైడ్ ఈ ప్లేస్ వైరల్ అయింది టోటల్ డిస్ట్రిక్ట్ లెవెల్లో. ఈ ఏరియా పేరు సింగసముద్రం. వీడియో చివరి వరకు చూడండి. ఇది సముద్ర లింగపూర్ గజసింగవరం నాగంపేట మధ్యలో ఉంది. ఈ చెరువు ఆ మత్తళ్ళు ఎప్పటి నుంచి ఉన్నాయి, ఎవి కొత్త ఎవి పాత అనేది వీడియోలో ఉంటుంది. వీడియోను పూర్తిగా చివరి దాకా చూడండి. ఇప్పుడే రీచ్ అయినాము సింగసముద్రం. ఇది ఇప్పుడే వెళ్తున్నాం లోపలికి. లెట్స్ వాచ్. అమరు ఇలా కనబడుతున్నాడు నా వీడియోలో. ఇప్పటికి 3 సార్లు మిస్ అయ్యిండు సారు. సరే సరే. నేను ముందడికి చూడక ఎటు పడ్డాను అది కథమే. గంగమ్మ తల్లి అన్నట్టు ఇక్కడ.
ఇక్కడ కరెక్ట్గా ఈ పనోరమా ఇమేజ్లో మొత్తం కనబడుతుంది. ఇందులో 5 మత్తలు లాగా ఉన్నాయి కదా, ఒక్కొక్క దాని దగ్గరికి వెళ్తూ అది చూపెడతాయి ఈ వీడియోలో. ఈ వీడియో కోసం డ్రోన్ విజువల్స్ అడగగానే ఓకే అన్నందుకు సిద్ధుల శ్రీనివాస్, వేణు, స్టాలిన్ బైకి స్పెషల్ థ్యాంక్స్. సింబల్ పెట్టినా కదా, ఇది ఒక్కటి మనకు ఫ్రంట్ వ్యూ నుంచి కనబడదు, అందుకే డ్రోన్ వ్యూలో చూపెడుతున్నా ఇది.
తీస్తున్నావా ఫోటోలు దిగుదాం ఆగుర్రి. మీరు ఎక్కడి నుంచి వచ్చారు బ్రో? మీరు ఎక్కడి నుంచి వచ్చారు? సిరిసిల్లేనా? ఇదివరకు వచ్చి రయ్యాలనా ఫస్ట్? థ్యాంక్స్ అన్న. ఇది ఎగ్జాక్ట్ సెంటర్ ప్లేస్. ఇగో ఇక్కడ నుంచి వెళ్ళి రైట్ సైడ్ వ్యూ లాగా ఇట్లా చూపెడుతున్నా. అక్కడ ఆడేది మనోళ్ళే. చెప్పుర్రి. ఇక మళ్ళీ ఇక్కడికే వస్తుంది. ఇదే ఊరా? మంచిగా దొరికినావు. హైదరాబాద్ నుంచా? ఇది అంతకుముందు ఇట్లనే ఉండేనా? స్టార్టింగ్ నుంచి వెళ్ళి ఏవి మొన్న కట్టించింది? ఇవన్నీ మొన్న కట్టించినాయా? మరి స్టార్టింగ్ మొత్తం ఎట్లుంది? ఇప్పుడు ఇది పాతదేనా? ఇదే ఊరా? మంచిగా దొరికినావు. హైదరాబాద్ నుంచా? ఇది అంతకుముందు ఇట్లనే ఉండేనా? స్టార్టింగ్ నుంచి వెళ్ళి ఏవి మొన్న కట్టించింది? ఇవన్నీ మొన్న కట్టించినాయా? మరి స్టార్టింగ్ మొత్తం ఎట్లుంది? ఇప్పుడు ఇది పాతదేనా? కొంచెం స్టార్టింగ్ అవి లేవా ఇప్పుడు మీరు చెప్పింది? ఇది మొత్తానికి వెళ్ళి కొత్తగా కట్టించింది. ఏడికెళ్ళి ఇదంతా కొత్త పాతదా? ఓకే. ఇప్పుడు అది కూడా పాతదేనా అంతా? పాతదాని కానీ మొత్తం దీంతో పాటు మొత్తం కట్టిరా? ఓకే. మరి ఇది ఇన్ని రోజులైనా బయటకు ఎందుకు వెళ్ళలేదు? అంత మంచిది. నీళ్ళవా? ఇప్పుడే ఫస్ట్ టైమా నీళ్ళు ఇంతవరకు? ఇప్పుడు ఏ ఊరి కిందకి వస్తుంది? 11 ఊర్లో ప్రజల ఈ సంవత్సరం మంది బాగా వచ్చేది. ఈ సంవత్సరం ఎక్కువ వానలు పడ్డాయి. నీళ్లు కూడా బాగా పుష్కలంగా లేకుండా నీళ్ళు మళ్ళీ ఇవాళ ఎక్కువైనాయి. బ్రహ్మాండంగా లేకుండా నీళ్ళు ఇప్పుడు సూపర్ ఉంది. ఇంకా మంచిగా జరగాలని కోరుకుంటున్నా. ఇంకా చాలా మంది బాగా నిన్నకన్నా నీళ్ళు ఇవాళ ఎక్కువ పెరిగినాయి. నిబంధనలు పాటిస్తున్నారు. తప్పకుండా పాటిస్తుండ్రు. చాలా జాగ్రత్త ఉంటుండ్రు. అది రాగానే ముందాడ దేవునికి కొబ్బరికాయ కొట్టినాకనే పైకి వస్తుంది. కానీ జాగ్రత్త ఉండాలి మనం. నేను నిన్న హైదరాబాద్ నుంచి మరి మాస్కులు మీద ఎటు పోయినాయి? మాస్కులు ఉండాలి. మాస్కులు పెట్టుకోవాలి. చాలా జాగ్రత్త ఉండాలి. థ్యాంక్ యూ మేడం. థ్యాంక్ యూ మేడం. థ్యాంక్ యూ. ఓకే ఓకే ఆంటీ చెప్తా. పేరా ఆంటీ? ఏం పేరు? ఓకే. ఎక్కడి నుంచి చెప్పరా? అదే మేము సిరిసిల్ల దగ్గర నుంచి వచ్చినాం కానీ. లోకలేనా అన్న? లోకల్ అంటే మీకు ముందు నుంచే తెలుసా? ముందు నుంచే తెలుసా? ఇది బాగానే మంది వస్తారు ఎవ్రీ ఇయర్. అంటే ఇది ఏమనుకోని కట్టడం ఐడియా ఉందా? సింగ సముద్రమేనే. ప్రతి దగ్గర ఒకటే మెథడ్ ఉంటుంది కదా, ఇక్కడ వెరైటీ ఉన్నాయి కదా. అంతే కట్టి 4 years అయిందా?
ఓకే. పొడవుతో పెద్దగానే ఉంది ఇదంతా. గయసింగవరం ఎటు సైడ్ మరి? ఇదే గయసింగవరం. ఇప్పుడు ఈ కెనాల్ ఇక్కడికే అవుతుందా దానికి? ఓకే. గంభీరావుపేట ఇటేనా? ఇప్పుడు నర్మదా మనం స్టేట్ రోడ్ కూడా. మా రాజ్మామ అన్ఎక్స్పెక్టెడ్గా వచ్చిండు ఇక్కడికి. ఈయన రెండోసారి మొన్న శ్రీమన్ వాడికి వెళ్ళినప్పుడు. మామ నువ్వు రోజు వస్తున్నట్టు మంచిగా మళ్ళీ నీళ్ళట జరిగినాయి, నిజమేనా? ఇంకా చెప్తుంది నీళ్ళు బాగానే వచ్చినట్టుంది. ఓకే. థ్యాంక్స్ థ్యాంక్స్ థ్యాంక్స్. నమ్ది ఫస్ట్ తీసుకో. శానిటైజర్ ఎందుకు తీసినావు నువ్వు?